హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈ వీడియోలో అయితే మనం ఎకనామిక్స్లో మోస్ట్ ఇంపార్టెంట్ 10 మార్క్స్ క్వశ్చన్ గురించి అయితే తెలుసుకుందాం. దాని గురించి పూర్తిగా అయితే మీకు ఎక్స్ప్లెయిన్ చేస్తాను. సో వీడియోని అయితే ఎండ్ వరకు చూడండి, ఎక్కడ కూడా స్కిప్ చేయకండి. ఏదైనా డౌట్ ఉంటే డెఫినెట్గా మీరు కింద కామెంట్ అయితే చేయండి. సో ఈ క్వశ్చన్ చాలా ఇంపార్టెంట్ అండ్ ఇంకా మన ఛానల్లో ఇలాంటి క్వశ్చన్స్ రాబోతున్నాయి, అంటే సిఎస్సి జూనియర్కి సంబంధించిన వాళ్ళందరికీ కూడా. సో మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుని బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. అండ్ ఇప్పుడు మనకు హాఫ్ ఇయర్లీ అనే దగ్గరికి రాబోతుంది కాబట్టి సో ఇంపార్టెంట్ క్వశ్చన్ చెప్తాను. సో వీటి ద్వారా మీరు ప్రిపేర్ అయితే కన్నా డెఫినెట్గా అయితే పాస్ అవుతారు. లా ఆఫ్ డిమినిషింగ్ మార్జినల్ యూటిలిటీ గురించి తెలుసుకుందాం. అండ్ ఎకనామిక్స్, సివిక్స్, కామర్స్ వీటి గురించి కూడా ఫ్యూచర్లో వీడియోస్ వస్తాయి అండ్ చాలా త్వరగానే వస్తాయి, ఇంపార్టెంట్ క్వశ్చన్స్ వస్తాయి. సో కంపల్సరీ మన ఛానల్ అయితే ఫాలో అవ్వండి. అండ్ ఈరోజు డెఫినెట్గా దీని గురించి పూర్తిగా మీకు అర్థమయ్యేటట్టయితే ఎక్స్ప్లెయిన్ అయితే చేస్తాను. సో ఇంకా లేట్ చేయకుండా టాపిక్లోకి అయితే వెళ్ళిపోదాం. ఫ్రెండ్స్, ఇక్కడ మనం క్వశ్చన్ చూసినట్లయితే ఎక్స్ప్లెయిన్ ద లా ఆఫ్ డిమినిషింగ్ మార్జినల్ యూటిలిటీ అని ఉంది కదా. సో దీన్ని ఒక ముక్కలో చెప్పాలంటే, మనం ఏదైనా ఒక వస్తువుని వినియోగిస్తున్నప్పుడు దాని యొక్క వినియోగం అనేది అధికమైనప్పుడు మనకి వాటి నుంచి వచ్చే నెగిటివ్లను తెలియజేసేదే ఈ లా ఆఫ్ డిమినిషింగ్ మార్జినల్ యూటిలిటీ. సో మెయిన్గా మీరు దాని యొక్క క్వశ్చన్ మీనింగ్ అనేది తెలుసుకోవాలి. అప్పుడు మనకు ఆన్సర్ కూడా ఈజీగా అవుతుంది. ఒకవేళ మనకి ఎగ్జామ్లో గుర్తుకు రాకపోయినా క్వశ్చన్ అర్థం చేసుకుంటే ఆన్సర్ అనేది ఓన్గా మనం రాయడానికి ఉంటుంది. సో ఇప్పుడు మనం ఫస్ట్ లా ఆఫ్ డిమినిషింగ్ మార్జినల్ యూటిలిటీ యొక్క ఎక్స్ప్లెనేషన్ అనేది చూద్దాం. సో ఫ్రెండ్స్, ఇప్పుడైతే మనము ఈ యొక్క మార్జినల్ యూటిలిటీని ఎవరు కనిపెట్టారు అనేది అయితే చూద్దాం. సో ఇక్కడ మనం చూసినట్లయితే హెచ్ఎస్ గోషన్ అనే ఒక శాస్త్రవేత్త, అంటే ఎకనామిక్స్ శాస్త్రవేత్త, ఈ ఒక డిమినిషింగ్ మార్జినల్ యూటిలిటీ అయితే కనిపెట్టడం జరిగింది. అది కూడా 1854లో. అండ్ సెకండ్ పాయింట్ చూసుకున్నట్టయితే ఆల్ఫ్రెడ్ మార్షల్ అనే అతను ఈ పాపులరైజ్ దిస్ లా ఇన్ మోర్ సైంటిఫిక్ మేనర్, అంటే దీన్ని ఇంకా శాస్త్రీయ దారిలో దీన్ని అయితే ఎక్స్ప్లెయిన్ చేయడం జరిగింది. సో ఈ 2 పాయింట్స్ మనం ఎగ్జామ్లో మెయిన్గా రాయాల్సి ఉంటుంది. మెయిన్ గుర్తుపెట్టుకోండి, హెచ్ఎస్ గోషన్ అనే అతను ఈ మార్జినల్ యూటిలిటీ అంటే డిమినిషింగ్ మార్జినల్ యూటిలిటీ కనిపెట్టడం జరిగింది. ఆల్ఫ్రెడ్ మార్షల్ అనే అతను దీన్ని మోర్ సైంటిఫిక్ మేనర్లో ఎక్స్ప్లెయిన్ చేయడం జరిగింది, అంటే పాపులరైజ్ చేశాడు. సో ఫ్రెండ్స్, ఇప్పుడు మనం ఎక్స్ప్లెనేషన్ చూసినట్లయితే ఈ యొక్క లా ఆఫ్ డిమినిషింగ్ మార్జినల్ యూటిలిటీ అంటే ఏంటో అనేది నేను క్వశ్చన్లో మీనింగ్లో చెప్పాను కదా. సో అదే ఇక్కడ ఇవ్వడం జరిగింది. ద లా ఎక్స్ప్లెయిన్స్ ద కామన్ ఎక్స్పీరియన్స్ ఆఫ్ ఎవ్రీ కన్జ్యూమర్, అంటే ఇది ఒక కన్జ్యూమర్ యొక్క సాధారణ వినియోగం గురించి అయితే చెప్తుంది. అండ్ దీని యొక్క వచ్చేసరికి వెన్ వీ గో కన్జ్యూమింగ్ ఎనీథింగ్ మోర్ అండ్ మోర్ ద అడిషనల్ యూటిలిటీ డిరైవ్డ్ ఫ్రమ్ ద అడిషనల్ యూనిట్ గోస్ ఆన్ డిమినిషింగ్. సో మనం ఏదైనా ఒక వినియోగాన్ని తీసుకుంటున్నప్పుడు అది ఎక్కువగా, అంటే మన అవసరానికన్నా ఎక్కువగా తీసుకున్నప్పుడు దాని యొక్క వినియోగం యొక్క దాని నుంచి వచ్చి మనకి ఏదైనా యూజ్ఫుల్ థింగ్ ఉంటుంది కదా, అది మనకు మొత్తం డిమినిషింగ్ అవుతుంది, అంటే తగ్గిపోతుంది, ఇంకా మనకి నెగిటివ్ కూడా అయిపోతుంది. ఫర్ ఎగ్జాంపుల్, ఇప్పుడు మనం ఒక యాపిల్ తీసుకున్నాం. అది తీసుకున్నప్పుడు మనకు కొంత ఎనర్జీ అనేది రావడం జరుగుతుంది. అండ్ ఆ ఎనర్జీ మనకు మన బాడీకి అనేది యూజ్ చేసుకుంటుంది. బట్ మనం 2 యాపిల్స్ తీసుకుంటే కొంచెం ఎనర్జీ ఇంక్రీజ్ అవుతుంది, 3 తీసుకుంటే ఇంకా కొంచెం ఇంక్రీజ్ అవుతుంది, అండ్ 4 తీసుకుంటే మనకి ఎలాగానే ఉంటుంది మనం ఏదైనా యాపిల్స్ తీసుకున్నప్పుడు. అండ్ మనం ఒకవేళ 6 తీసుకున్నాం అనుకో, ఇంకా మనకి ఇంకా అసలు పొట్ట నొప్పి ఎందుకు వస్తుంది, మనం ఇంకా నచ్చలేని పరిస్థితి అలా వస్తుంది. అండ్ 7 తీసుకున్నప్పుడు వాంతికి కూడా వచ్చే అవకాశం ఉంటుంది. అలా మనం అవసరానికి మించి ఎక్కువ తీసుకున్నప్పుడు దాని యొక్క ప్రయోజనం అనేది వ్యతిరేక దిశలో ఉంటుంది. సో అది ఈ యొక్క ఎక్స్ప్లెనేషన్ వచ్చేసరికి. ఫ్రెండ్స్, ఇప్పుడైతే మనము ఈ లా యొక్క అజంప్షన్స్ గురించి అయితే తెలుసుకుందాం. సో మెయిన్గా ఇంపార్టెంట్లో మనం చూసుకున్నట్లయితే ఇక్కడ 7 అజంప్షన్స్ అయితే ఉన్నాయి. సో ఇవి ఉంటే మాత్రమే మనకి మార్జినల్ యూటిలిటీ అనేది అయితే మనకి ఉన్నట్టు. సో ఇప్పుడు ఫస్ట్ మనం ఇక్కడ రేషనల్ కన్జ్యూమర్, అంటే ద కన్జ్యూమర్ ఈజ్ రేషనల్ హూ ఆల్వేస్ ట్రై టు మ్యాక్సిమైజ్ యూటిలిటీ. సో ఎవరైతే కన్జ్యూమర్ ఉంటారో వాళ్ళ యొక్క యూటిలిటీ అనేది మ్యాక్సిమైజ్, అంటే మధ్యరకంగా ఉంచుకుంటాడో అతను రేషనల్ కన్జ్యూమర్. అండ్ నెక్స్ట్ వచ్చేసరికి కార్డినల్ యూటిలిటీ. సో ద యూటిలిటీ క్యాన్ బి మెజర్డ్ ఇన్ టర్మ్ ఆఫ్ నెంబర్స్ లైక్ యూనిట్ 5, 6, 11 అలా. సో కార్డినల్ యూటిలిటీ అంటే ఏం లేదు, మనం ఏదైతే యూటిలిటీ అంటే వినియోగించుకుంటున్నామో వాటిని యూనిట్లలో తెలిపేదాన్నే ఈ కార్డినల్ యూటిలిటీ అంటారు.
అండ్ నెక్స్ట్ వచ్చేసరికి కాన్స్టాంట్ మార్జినల్ యూటిలిటీ, అంటే ద మార్జినల్ యూటిలిటీ ఆఫ్ మనీ షుడ్ బి కాన్స్టాంట్. మనం ఏదైతే తీసుకుంటున్నామో, ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మనం ఒక యాపిల్ తీసుకున్నామంటే సెకండ్ యాపిల్ కూడా ప్రైస్ సేమ్ అదే విధంగా ఉండాలి. అండ్ థర్డ్ యాపిల్ తీసుకుంటామో దాని యొక్క ప్రైస్ కూడా సేమ్ ఉండాలి, అదే దీని యొక్క మీనింగ్. అండ్ నెక్స్ట్ వచ్చేసరికి 4 ఇండిపెండెంట్ యూటిలిటీస్. సో యూటిలిటీస్ ఆఫ్ గూడ్స్ ఆర్ ఇండిపెండెంట్, దే డు నాట్ డిపెండ్ ఆన్ అదర్ గూడ్స్. సో ఇవి ఇండిపెండెంట్గా ఉండాలి, అంటే వేరే గూడ్స్తో ఆధారపడి ఉండకూడదు. ఇంకా ఇప్పుడు మనం యాపిల్స్ తీసుకున్నాం అనుకోండి, అవి వేరే గూడ్స్తో ఆధారపడి ఉండవు, కేవలం మనం అదే గుడ్ను తీసుకుంటాము. సో నెక్స్ట్ వచ్చేసరికి హోమోజీనియస్ గూడ్స్, ద యూనిట్స్ ఆఫ్ కమ్యూడిటీ షుడ్ బి సిమిలర్ ఇన్ సైజ్, టేస్ట్, క్వాలిటీ ఎక్సెట్రా. ఇప్పుడు మనం ఏదైతే గూడు తీసుకుంటున్నామో దాని యొక్క సైజ్ కానీ, టేస్ట్ కానీ, క్వాలిటీ కానీ సేమ్ అయితే ఉండాలి. సో ఒకటి పచ్చి యాపిల్ కొంచెం, ఒకటి పండినది, లేదంటే ఒకటి పెద్దది, ఒక చిన్నది అలా అయితే తీసుకోకూడదు. అలా తీసుకుంటే ఈ యొక్క లాలోకి అయితే లెక్క కాదు. అండ్ నెక్స్ట్ వచ్చేసరికి నో టైమ్ గ్యాప్. సో మనం ఈ నో టైమ్ గ్యాప్ అంటే ఏం లేదు, దెర్ షుడ్ నాట్ బి మచ్ టైమ్ గ్యాప్ బిట్వీన్ కన్జంప్షన్ ఆఫ్ సక్సెసివ్ యూనిట్స్. సో మనం ఏదైనా ఒక యూనిట్ తీసుకున్నప్పుడు, అంటే దాని యొక్క యూటిలిటీ తీసుకునేటప్పుడు వాటి యొక్క టైం గ్యాప్ అనేది ఉండకూడదు. ఇప్పుడు మనం ఒకటి తిన్నాము అంటే మళ్ళీ మనం వెంబడి తినాలి. ఇప్పుడు 5 యాపిల్స్ ఉన్నాయనుకోండి, వెంబడి మనం ఆ 5 యాపిల్స్ని కన్జంప్షన్ చేసేటట్టు ఉండాలి. కానీ ఇప్పుడు ఒకటి తింటాను, మధ్యాహ్నం ఒకటి తింటాను, ఈవినింగ్ ఒకటి తింటాను అంటే అది ఈ లాలోకి అయితే రాదు. ఎందుకంటే మనం ఆ విధంగా తీసుకున్నప్పుడు ఫస్ట్ యాపిల్ యొక్క ఎనర్జీ అనేది మనకి ఆఫ్టర్నూన్ ఇంకా అయిపోతుంది, కాబట్టి మళ్ళీ సెకండ్ యాపిల్ తీసుకున్నప్పుడు మనకి అది ఈ లాలోకి అయితే రాదు. సో మనం ఎప్పుడైతే అది తిన్న వెంటనే ఇంకోటి తిన్న వెంటనే ఇంకోటి అలా తీసుకుంటేనే మనకి ఈ లాలోకి అయితే వస్తుంది. అండ్ నెక్స్ట్ వచ్చేసరికి లాస్ట్ థింగ్, నో చేంజ్ ఇన్ టేస్ట్. సో ద టేస్టెస్ అండ్ ప్రిఫరెన్స్ ఆఫ్ ద కన్జ్యూమర్ షుడ్ రిమైన్ కాన్స్టాంట్. సో వాటి యొక్క టేస్ట్ కూడా సేమ్ అయితే ఉండాలి, ఒకటి తీయగా, ఒకటి పుల్లగా, ఒకటి కారంగా అలా అయితే ఉండకూడదు. సో ఇవి ఈ యొక్క అజంప్షన్స్. సో ఇప్పుడు మనం ఇవన్నీ నేర్చుకున్నాం కదా. సో ఎవరు కనిపెట్టారు, ఎవరు పాపులరైజ్ చేశారు, అండ్ నెక్స్ట్ వచ్చేసరికి దాని యొక్క ఎక్స్ప్లెనేషన్. సో ఇది అవసరం లేదనుకోండి, ఇది ఇక్కడ ఇచ్చారు. సో ఈ విధంగా మనం రాస్తే కన్నా డెఫినెట్గా మార్క్స్ అనేది వస్తాయి. అండ్ సో మనం దాని గురించి ఎక్స్ప్లెనేషన్ కూడా మీకు అర్థమై ఉంటుంది. అండ్ నెక్స్ట్ వచ్చేసరికి 2 కాన్సెప్ట్స్ ఇన్ లా. సో 2 కాన్సెప్ట్స్ అయితే ఈ లాలో అయితే ఉండడం జరిగింది. సో ఫస్ట్ థింగ్ వచ్చేసరికి టోటల్ యూటిలిటీ, అంటే టీయూతో రిప్రజెంట్ అయితే చేయడం జరిగింది. అండ్ సెకండ్ మార్జినల్ యూటిలిటీ, దీన్ని ఎంయూతో రిప్రజెంట్ చేయడం జరిగింది. అండ్ మనం ఫస్ట్ టోటల్ యూటిలిటీ గురించి తెలుసుకుందాం. ఇట్ ఈస్ ద టోటల్ అమౌంట్ ఆఫ్ సాటిస్ఫాక్షన్ డిరైవ్డ్ బై ద కన్జ్యూమర్ ఫ్రమ్ ద కన్జంప్షన్ ఆఫ్ టోటల్ యూనిట్స్ ఆఫ్ ఏ కమ్యూడిటీ. సో ఇది ఏంటంటే మనం ఏదైతే టోటల్ అమౌంట్ సాటిస్ఫాక్షన్ మనం కన్జ్యూమర్ నుంచి తీసుకుంటామో అది కూడా కన్జంప్షన్ ఆఫ్ ద టోటల్ యూనిట్స్ ఆఫ్ కమ్యూడిటీ. సో ఏదైతే మనం ఒక యూనిట్స్ తీసుకుంటామో, అంటే ఇప్పుడు యాపిల్స్ తీసుకుంటామో దాని యొక్క కన్జంప్షన్, అంటే వాటిని వినియోగించిన తర్వాత కన్జంప్షన్కి వచ్చే సాటిస్ఫాక్షన్ అని దీని యొక్క మీనింగ్. సో దీన్ని మ్యాథమెటికల్గా కూడా రిప్రజెంట్ చేయొచ్చు. సో ఇది కూడా గుర్తుపెట్టుకోండి, ఎగ్జామ్లో ఈ విధంగా రాస్తే మీకు మార్క్స్ అనేది మంచిగా అయితే వస్తాయి. అండ్ ఇక్కడ మనకు TUN అంటే టోటల్ యూటిలిటీ ఆఫ్ ఎన్ యూనిట్స్, అంటే మనం ఏదైతే యూనిట్స్ తీసుకుంటామో దాన్ని TUNతో రిప్రజెంట్ చేశారు. అండ్ F వచ్చేసరికి ఫంక్షనల్ రిలేషన్షిప్, సో వాటి మధ్య ఉండే రిలేషన్షిప్. అండ్ QN ఈజ్ ఈక్వల్ వచ్చేసరికి క్వాంటిటీ ఆఫ్ ఎన్ కమ్యూడిటీ, మనం ఏదైతే వినియోగించుకోవాలనుకుంటున్నామో వాటి యొక్క క్వాంటిటీని తెలియజేస్తుంది. అండ్ సెకండ్ మార్జినల్ యూటిలిటీ వచ్చేసరికి ఇట్ ఈస్ ద యూటిలిటీ obtained బై ద కన్జ్యూమర్ బై ద కన్జంప్షన్ ఆఫ్ 1 అడిషనల్ యూనిట్ ఆఫ్ ఏ కమ్యూడిటీ. The changes in the total utility resulting from the consumption of 1 additional unit is also called marginal utility. So it is the total obtained by the consumer by the consumption. సో ఇది మొత్తం యూటిలిటీని మనం కన్జ్యూమర్ నుంచి ఏదైతే వినియోగించుకుంటాడో దాని యొక్క ఫలితాన్ని అయితే తెలియజేస్తుంది. సో అంటే అడిషనల్ యూనిట్, సో మనం మనకు అవసరమే దానికన్నా ఎక్కువ తీసుకునే దాన్ని అయితే తెలియజేస్తుంది. అండ్ ద చేంజ్ ఇన్ ద టోటల్ యూటిలిటీ రిజల్టింగ్ ఫ్రమ్ ద కన్జంప్షన్ ఆఫ్ 1 అడిషనల్ యూనిట్ ఈజ్ కాల్డ్ మార్జినల్ యూటిలిటీ. సో మనం టోటల్గా ఏదైతే యూటిలిటీ అంటే వినియోగించుకుంటామో దాంట్లో నుంచి రిజల్ట్ అనేది కన్జంప్షన్లో నుంచి, సో 1 యూనిట్ ఎక్కువైనా కూడా దీన్ని
రికార్డ్ అయితే చేయడం జరుగుతుంది. సో దీన్ని కూడా మ్యాథమెటికల్గా రిప్రజెంట్ చేశారు. MUN ఈజ్ ఈక్వల్ టు TU మైనస్ TUN1. సో MUN marginal utility derived from the consumption of unit N. TUN total utility derived from the consumption of N units. TUN total derived from the consumption of N units. సో దీన్ని మనము గ్రాఫ్ అండ్ టేబుల్లా కూడా దీన్ని అయితే విడదీయడం జరిగింది. అవి రాస్తే డెఫినెట్గా మీకు మార్క్స్ అనేది పడతాయి. సో ఇప్పుడు వాటి గురించి అయితే ఎక్స్ప్లెయిన్ చేస్తాను. సో ఫ్రెండ్స్, ఇక్కడ మనము గమనించినట్లయితే యూనిట్ ఎక్స్గా టేబుల్ గీసుకోవాలి మనం. అంటే ఇక్కడ మీరు చూస్తున్నారు కదా, ఈ విధంగా ఎగ్జామ్లో మ్యాటర్ రాసిన తర్వాత ఈ విధంగా టేబుల్ అయితే వేయండి. అండ్ యూనిట్ ఎక్స్గా ఒక బాక్స్ టోటల్ యూటిలిటీ TUతో రిప్రజెంట్ చేయండి. అండ్ అది మధ్యలో అండ్ మార్జినల్ యూటిలిటీ వచ్చేసరికి ఈ విధంగా మనకు వారాలు అంటే ఒక ఎడ్జ్లో రాసుకొని MUN అంటే మ్యాథమెటికల్ ఫార్ములా అయితే అక్కడ రాయండి. అండ్ ఇక్కడ మనకు యూనిట్స్ అంటే 1 యాపిల్ 2 యాపిల్ అట్లా 6 యాపిల్ అయితే మనకు ఇవ్వడం జరిగింది. సో ఇక్కడ మనకి టోటల్ యూటిలిటీ అంటే మనం తీసుకున్న వినియోగాన్ని అయితే ఇక్కడ రిప్రజెంట్ చేశారు. అంటే ఫస్ట్ యాపిల్ తీసుకున్నప్పుడు 40 ఎనర్జీ, సెకండ్ తీసుకున్నప్పుడు 70, థర్డ్ తీసుకున్నప్పుడు 90, ఫోర్త్ తీసుకున్నప్పుడు 100, మళ్ళీ 5 తీసుకున్నప్పుడు 100కి వస్తుంది. అండ్ 6 తీసుకున్నప్పుడు మళ్ళీ డిమినిషింగ్ అయితే అవుతుంది యూటిలిటీ. ఇక్కడ మనకు మార్జినల్ యూటిలిటీ. సో ఇక్కడ మనకి ఏదైతే ఇక్కడ 40 ఉంటుందో అంటే టోటల్ యూటిలిటీ, ఈ విధంగా మనకి టోటల్ యూటిలిటీ అనేది ఫస్ట్ స్టార్టింగ్ నుంచి మనకు మైనస్ చేసుకుంటూ వస్తారు. అంటే ఇక్కడ మనకు 40 మైనస్ 0 అంటే 40 అయితే 40 ఉంటుంది. అండ్ 70లోంచి మళ్ళీ మనకి లాస్ట్ ఏదైతే ఉంటుందో యూటిలిటీ, సో దాన్ని ఇక్కడ మైనస్ చేయడం జరిగింది. సో మొత్తం 30 అంటే మనకి 30 ఎనర్జీ వచ్చినట్టు. అండ్ 90 మైనస్ 70 20 వచ్చినట్టు. అండ్ 100 మైనస్ 90 10 వచ్చినట్టు. 100 మైనస్ 100 0 అంటే మనకి ఆ యూటిలిటీ అనేది కాన్స్టాంట్ అంటే అయిపోతుంది. ఇంకా అప్పటికి మనకి అట్లా వినియోగం యొక్క ఎనర్జీ అనేది రాదు అండ్ నెగిటివ్ కూడా రాదు. సో అండ్ నెక్స్ట్ వచ్చేసరికి 90 మైనస్ 100 ఇప్పుడు నెగిటివ్ అనేది స్టార్ట్ అవుతుంది. ఇలా మనకి డిమినిషింగ్ మార్జినల్ యూటిలిటీ అనేది వర్క్ అవుతుంది. అండ్ ఇక్కడ మనకు ఆ టేబుల్ కింద అబ్జర్వేషన్స్ అనేది కన్ఫర్మ్గా రాయాలి. సో ఇక్కడ మనం చూసుకున్నట్లయితే యాజ్ ద కన్సంప్షన్ ఆఫ్ యాపిల్స్ ఇంక్రీజింగ్ గ్రాజువల్లీ ద టోటల్ యూటిలిటీ ఆల్సో ఇంక్రీజ్ ఇన్ ద బిగినింగ్ 40, 70, 90. ఏం లేదు, మనం టేబుల్ ఏదైతే ఉంటుందో దాన్ని మనము కొంచెం ఎక్స్ప్లెనేషన్ చేస్తే సరిపోతుంది. ఇక్కడ వాడు ఏమి ఇచ్చాడు, మనం యాపిల్స్ అనేది పెరిగే కొద్దీ టోటల్ యూటిలిటీ అనేది కూడా బిగినింగ్లో పెరిగింది అని ఒక పాయింట్ ఇచ్చాడు. అండ్ TU రీచెస్ ద మ్యాక్సిమమ్ ఆఫ్ 100 యూనిట్స్ అట్ 4 and 5 యూనిట్ 5 అండ్ ఆఫ్టర్వర్డ్స్ స్టార్ట్ డిక్రీజింగ్. సో ఇక్కడ TU తీసుకున్నట్లయితే మనకి 5, 4 దగ్గర కాన్స్టాంట్గా ఉంది అనేది అయితే ఇక్కడ చూపించారు. అంటే ఇక్కడ మ్యాక్సిమం యూనిట్స్ అనేది రీచ్ అయింది. అండ్ ఆఫ్టర్వర్డ్స్ స్టార్టింగ్ డిక్రీజింగ్. సో తర్వాత ఒక యూటిలిటీ అనేది డిక్రీజింగ్ అయ్యిందని చెప్తున్నారు. అండ్ వెరాస్ ద మార్జినల్ యూటిలిటీ అంటే ఈ గోస్ ఆన్ డిక్రీజింగ్ ఫ్రమ్ ద బిగినింగ్ ఇట్ సెల్ఫ్ 40, 30, 20. సో మార్జినల్ యూటిలిటీ అనేది స్టార్టింగ్ నుంచే మనకి తగ్గుతూ వచ్చింది అనేది ఇక్కడ ఒక పాయింట్. అట్ యూనిట్ 5 ద కన్జ్యూమర్ గెట్స్ మ్యాక్సిమం TU అండ్ MU బికమ్ 0. సో ఇక్కడ మనకు 5 వచ్చేసరికి 100, MU 5 దగ్గర 0 అయిందని ఇక్కడ చెప్పడం జరిగింది. సో ఇలా పాయింట్స్ రెడీ చేస్తే మనకి డెఫినెట్గా మంచి మార్క్స్ స్కోర్ అయితే చేయొచ్చు. అండ్ నెక్స్ట్ వచ్చేసరికి గ్రాఫ్లో కూడా మనం దీన్ని రిప్రజెంట్ చేయాల్సి ఉంటుంది. సేమ్ థింగ్ ఇక్కడ మనకు Y యాక్సిస్. సో ఇక్కడ మనం Y యాక్సిస్ అనేది ఒకటి గీసుకోవాలి. X యాక్సిస్ గీసుకున్న తర్వాత ఈ నెంబర్స్ మనం రాయకూడదు. సో ఇక్కడ కూడా రాయకూడదు, కేవలం మనం MU అనేది ఒకటి రిప్రజెంట్ చేసి, సో MU అనేది పెరిగి మళ్ళీ మనకు డిక్రీజింగ్ అవుతున్నట్టు ఇక్కడ అంటే TU అనేది ఈ లైను. సో TU అనేది ఇక్కడ పెరిగి డిక్రీజింగ్ అవుతున్నట్టు రిప్రజెంట్ చేయాలి. సో ఈ లైన్ మనం నార్మల్గా గీసుకోవాలి. అంటే దాన్ని డిక్రీజింగ్ ఎక్కడ అవుతుంది, ఇక్కడ కాన్స్టాంట్ అవుతుంది అంటే 5 దగ్గర కాన్స్టాంట్ అవుతుంది అండ్ తర్వాత డిక్రీజింగ్ అవుతుంది అనేది మనం ఇక్కడ రిప్రజెంట్ చేయాలి. ఇక్కడ యూనిట్ ఆఫ్ గూడ్స్ X. సో ఏదైతే యూనిట్ మనం గూడ్ తీసుకుంటున్నామో యాపిల్ కానీ ఫ్రూట్స్ కానీ ఏవైనా సరే ఇక్కడ అది ఇక్కడ టోటల్ అండ్ మార్జినల్ యూటిలిటీ అనేది ఇక్కడ మనం ఈ రిప్రజెంట్ చేసుకోవాలి. ఇక్కడ 0 రాసుకోవాలి. అండ్ సేమ్ థింగ్ మనం ఇక్కడ ఎక్స్ప్లెనేషన్ కూడా
గ్రాఫ్ గురించి ఎక్స్ప్లెనేషన్ అనేది ఇచ్చుకోవాలి. సో కమ్యూటేషన్ టేకెన్ ఆన్ ద వై యాక్సిస్, అంటే వై యాక్సిస్లో మనం ఇది తీసుకున్నాము అండ్ ఎక్స్ యాక్సిస్లో ఇది తీసుకున్నాము అని రాస్తే సరిపోతుంది. సో ఈ విధంగా రాస్తే మనకి మార్క్స్ అనేది స్కోర్ చేయగలుగుతాము. అండ్ నెక్స్ట్ కంక్లూజన్ వచ్చేసరికి టు increases at diminishing rate, mu decreases being positive. When tu reaches its maximum, the mu becomes 0. When tu decreases, the mu takes negative values. సో ఈ విధంగా మనము ఆ గ్రాఫ్ను చూసి మనము ఈ యొక్క పాయింట్స్ అనేవి రెడీ చేయొచ్చు. సో అంతే ఇంకా. సో ఫ్రెండ్స్, ఇప్పుడు మనము లాస్ట్ థింగ్ లిమిటేషన్స్ గురించి అయితే తెలుసుకుందాం. సో ఈ లిమిటేషన్స్ అంటే ఏం లేదు, ఇది ఎక్కడెక్కడ అప్లికబుల్ కాదు అనేది అయితే తెలియజేస్తుంది. సో ఫస్ట్ థింగ్ మనకు హాబీస్. సో దిస్ లా ఈజ్ నాట్ అప్లికబుల్ టు సమ్ హాబీస్ లైక్ కలెక్షన్ ఆఫ్ స్టాంప్స్, కాయిన్స్. ఇన్ సచ్ కేసెస్ as కలెక్షన్ ఇంక్రీజెస్, టోటల్ సాటిస్ఫాక్షన్ ఆల్వేస్ గోస్ ఆన్ ఇంక్రీజింగ్. సో హాబీస్ అంటే మనకు లైక్ ఇప్పుడు స్టాంప్స్ కలెక్ట్ చేస్తుంటారు కొంతమంది, కాయిన్స్. సో ఈ విధంగా చేస్తుంటారు కదా. సో వీటన్నిటి యొక్క వినియోగం మనం పెరిగే కొద్దీ అది డిమినిషింగ్ అయితే కాదు. ఇప్పుడు మీరు ఒక 100 స్టాంప్స్ కలెక్ట్ చేశారు, సేమ్ ఉంటాయి, హోమోజీనియస్, బట్ మనకి అవి మళ్ళీ మనంగా కలెక్ట్ చేసే కొద్ది పెరుగుతాయి కానీ తగ్గవు కదా. సో వీటికి అప్లికబుల్ కాదు. అండ్ డ్రంక్ కార్స్. సో ఇది వచ్చేసి దిస్ ఈజ్ నాట్ అప్లికబుల్ టు డ్రంక్ కార్స్ బికాస్ ద మోర్ ఏ పర్సన్ డ్రింక్ లిక్కర్ ద మోర్ హీ లైక్స్ ఇట్. సో ఇది కూడా ఎందుకంటే ఇప్పుడు అతను ఒకసారి తాగాడు అనుకోండి, దాని యొక్క వినియోగం అంటే అతను ఇంకా దాన్ని కావాలని కోరుకుంటాడు కదా. సో అలాంటప్పుడు మనకి ఇది అప్లికబుల్ అయితే కాదు. అండ్ నెక్స్ట్ సార్ కన్జ్యూమర్ priorities. So the law is not applicable, it states preference of the consumer changes. సో ఈ కన్జ్యూమర్ ప్రయారిటీస్లో కూడా ఇది అప్లికబుల్ కాదు, ఎందుకంటే వాళ్ళ యొక్క టేస్ట్ ప్రిఫరెన్స్ కన్జ్యూమర్ అనేది చేంజెస్ అవుతుంటాయి కాబట్టి. అండ్ మైసర్, దిస్ లా ఈజ్ నాట్ అప్లికబుల్ టు మనీ. ద మోర్ ఏ పర్సన్ అక్వర్స్, ద మోర్ హీస్ డిజైర్స్ ఎన్హాన్స్ టు అక్యూర్ స్టిల్ మోర్. సో మనీలో కూడా ఇది అప్లికబుల్ కాదు, ఎందుకంటే అతను మనీ కావాలనుకుంటే ఇంకా కావాలి అని కోరుకుంటాడు, కానీ ఇంకా అది ఒకవేళ వచ్చినా కూడా ఆ మనీ కూడా తగ్గదు కదా. సో వాటిలో కూడా ఇది అప్లికబుల్ కాదు. ఫ్రెండ్స్, మీరు చూసారు కదా. సో వీడియో ఎట్లుంది అనేది కింద కామెంట్ చేయండి. ఏదైనా డౌట్ ఉంటే కన్నా మర్చిపోకుండా కింద కామెంట్ అయితే చేయండి. వీడియో అయితే డెఫినెట్గా లైక్ చేసి మీ ఫ్రెండ్స్ ఎవరైతే ఉంటారో వాళ్ళందరికీ కూడా షేర్ చేయండి, వాళ్ళకి కూడా మంచి మార్క్స్ కూడా స్కోర్ చేసుకోవాలి కదా. సో ఇంకా ఈ వీడియోలో ఇంతే. నెక్స్ట్ వీడియో మీరు చూడాలనుకుంటే ప్లేలిస్ట్ ఉంది కదా, దాన్ని అయితే వాచ్ చేయండి. మన యొక్క ప్లేలిస్ట్లో మనకు సంబంధించిన లెసన్స్ అన్నీ కూడా, క్వశ్చన్స్ అన్నీ కూడా ఇంపార్టెంట్ క్వశ్చన్స్ ఉంటాయి. సో ఆఫర్లు దగ్గరలో ఉంది కాబట్టి బాగా చదవండి. సో థ్యాంక్ యూ.